Arlong Rupat mate Silveta Organic Market adung sangti atruck monit patongbom. Chiti niphai 24 arni arni kangsam porphai 2 ra minute 4 malom Bokolia Police Station keparlo Arlong Rupat mate Silveta Organic Market adung ihum motorcycle aphan Patradisa pen Dimapur anat sangti keponbom atruck number NL07 AA 1151 patongphitsi inut abang adim amat apran damjuilo. Lapen inut kithi kereng angbongsi chedanbomlang. Truck katevar abangphu amen Mohammed Ajmal Uddin, apo amen Pangki Uddin, arong Howraghat pusi chethan. Birta ketokbom ahut apran kedam abang lapen kithi kereng kachedanbom abang aphan amen akur lapen konat asor lone pangtheklonglelang. Halapu areng keso kithi kereng kachedanbom abang aphan raikom saikhi atum pen se kelang ahem pon-etlo. Lapen apran kedamjui abangphu aphan sita raikom saikhi atumsi cheparidengponlo. Lason thakthaksi truck katevar abang aphan tame raikom saikhi atumsi cheparidengpontanglo. News Desk Report, Public TV, Karbi Anglong. মই মাঞ্জা। হা? মাঞ্জা, অ, দৌৰ, বকলীয়া। আপোনাৰ নাম কি হয়? আজমল উদ্দিন। আৰু আপুনি সিহঁতক এক্সিডেণ্ট কৰাই কিনি আপুনি কেলে পলাইছে? পলা নাই, মই ইয়াতে গাড়ী নাই, নাই, পলাইছে আপুনি। সি ৰং চাইডত আহিছে। আপুনি যদি এক্সিডেণ্ট কৰালে, আপুনি ডাইৰেক্ট গাড়ী ৰখি কিনি সিহঁতক হেল্প কৰিব লাগে না। কেলে আপুনি পলাইছে? পলা নাই বাইদেউ। হা, পলাইছে কেলে? আমি চব দেখিছে না। আপোনাৰ নাম কি আছিলে? আজমল উদ্দিন। আপোনাৰ আজমল উদ্দিন। আৰু এইটো গাড়ীটো কাৰ হয়, এইটো মালিকটো? এইটো ডিমাপুৰৰ। ডিমাপুৰ। আৰু এইটো নামটো কি ডিমাপুৰ? এইটো ট্ৰাক ড্ৰাইভাৰ নামটো, গাড়ী মালিক নামটো কি হয়? এইটো কিবা, কি নাম হয়? মই নাজানো এইটো নাম। এইটো গাড়ীৰ মালিক নাম নাজানে? নাজানো। আপুনি ক'ত যাব বিচাৰিছে? ইয়াতে বালু লৈ ডিমাপুৰৰ। বালু ক'ৰ পৰা লয়? ইয়াতে পাথৰাদিছা। আৰু এইটো যোনটো এতিয়া এক্সিডেণ্ট হৈছে, সিহঁতক এতিয়া কি কৰিবি আপুনি? নিজে ল'ব নে কি? আপুনি যদি এক্সিডেণ্ট কৰাইছে হ'লে আপুনি কেলে পলাব লাগে? এইটো সিহঁতক হেল্পহে কৰিব লাগে না। মই ইপিনে পৰা আহিছোঁ, এই বাজাৰৰ পৰা ওলাই আহিছোঁ নেকি? আপুনি এতিয়া থানা আপুনি নিজে যাবি নে, নে আমি মাতিম? আহিব। হা? আহিব থানা। আপুনি ক'তৰ হয়? আপুনি গাঁৱৰ নামটো ক'ত? হাওৰাঘাট। হাওৰাঘাট। কোনটো জেগা হাওৰাঘাটটো? হা? হাওৰাঘাট এইটো কিবা, হাওৰাঘাট বজাৰত। আপুনি দেউতাৰ নাম কি? পংকি মিয়া। হা? পংকি মিয়া। আৰু মাৰ নামটো? আনোৱাৰা বেগম।